చింతామణి గణపతి దగ్గరికి వెళ్ళి ఒక్కసారి దండం పెట్టుకున్నారంటే మీకున్న చింతలన్నీ కూడా తీరిపోతాయండి. లంకెలపాలెం నుంచి అనకాపల్లికి వెళ్లే దారిలోని రైట్ సైడ్ మనకి టెంపుల్ అయితే కనిపిస్తుంది. ముందుగా గణపతి వనం అయితే కనిపిస్తుంది. ఈ గణపతి వనంలోని 32 రకాల బాల వినాయకుళ్ళు అయితే మనకి దర్శనాన్ని ఇస్తుందండి. ఒక్కొక్క విగ్రహానికి ఒక్కొక్క ప్రత్యేకత ఉంటుందన్నమాట. ఈ గుళ్ళో మెయిన్ వచ్చేసి కొబ్బరి బొండాలను తీసుకుని దాని మీద మన మనసులో కోరిక రాసి దేవుడి దగ్గర పెట్టి అక్కడ కట్టారంటే ఖచ్చితంగా అది ఏ కోరికైనా నెరవేరుతుందని ఇక్కడ దగ్గరలో ఉన్న వాళ్ళందరూ కూడా చాలా గట్టిగా నమ్ముతారండి. 21 పత్రులతోని వినాయకుడికి అయితే పూజ చేయిస్తారు, అక్కడే పెంచుతారు, అక్కడే మనకి ఫ్రెష్ గా పూజ చేయిస్తారు అనమాట. వాటిని తెంపి రాక్ష నక్షత్రాలు కూడా ఉంటాయండి. మన నక్షత్రం బట్టి ఏ చెట్టు అనేది కూడా ఇక్కడ మీకు చూపిస్తారనమాట. టెంపుల్ అయితే మాత్రం చాలా అద్భుతంగా ఉంటుంది. ఒక్కసారి కనుక ఆ గణపతి విగ్రహాన్ని దగ్గర నుండి చూసారంటే మొత్తం మీ చింతలన్నీ కూడా తీరిపోతాయి. అంత పవర్ఫుల్ టెంపుల్ అనమాట. ఈ గుడి దగ్గరికి వెళ్ళినప్పుడు ఆ గుళ్ళో పెద్దలు ఒకరు నన్ను చూసి గుర్తుపట్టారండి, మన ఫాలోవర్ అని చెప్పి. అతను ఏదో మాత్రం నాకు దర్శనం చాలా దగ్గర నుండి బాగా చేయించారు. మీరు కూడా ఎప్పుడైనా వెళ్ళాలనుకుంటే వెళ్ళి మీ మనసులో కోరికను తీర్చుకొని వీడియో నచ్చితే షేర్ చేయండి. థ్యాంక్ యూ గైస్.